అనా పప్ప ఓం అయింది రాజుకు ఓం కావాలి ఇట్రా దా ఇట్రా పక్క పక్క దా రా ఏం కావాలి రా చూపిస్తురా ఏం కావాలి నీకు దా పక్క పక్క దా ఓం కావాలమ్మా ఇట్రా ఇట్రా నైనా ఇట్రా పక్క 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 బంగారం పక్క ఏ కోపంగా ఉండదు నీకా ఇట్రా దా దా మౌనం రా రా దా జరుగుతానమ్మా పక్క రావాలంటే ఇట్రా పక్కన రా ఇట్ట దా ఓం ఓం కావాలి నీకు ఓం కావాలి ఇట్రా ఇట్రా అమ్మ దగ్గరికి రా దా రాజు పక్క పోనీరా అమ్మ పిలుస్తానులా దా మా నాయన రా. A few moments later. ఆవేశం ఎక్కడికి పోతుంది అనుకుంటున్నారా? వెయిట్ ఎ సెకండ్. అది డాగ్స్ పెట్టే పెడిగ్రీ గ్రేవీ. అది అసలు ఒప్పుకోదు పెట్టకపోతే, అది ఓపెన్ చేసినప్పుడు. కావాలా అమ్మకి కావాలా పొడుగులు కావాలా ఇది కావాలా అప్పు కావాలా అప్పు కావాలా నీక అప్పు కావాలా అప్పు కావాలా అమ్మయ్యా ఇప్పుడు హ్యాపీ అయిపోయింది దానికి. చాలా చాలా